회장님, 여기 지금 우리 식당 온 거 아니에요? 근데 왜 카페 느낌 나죠? 맛집이네요. 고기 냄새. 숯불 고기 냄새. 패밀리 세트 이거 4인, 그지? 사이드 메뉴 이런 것도 있잖아. 그치, 요거 먼저 시켜보지. 산에서 바베큐 먹는 느낌이다. 여기 지금 세트에 포함된 우리 그 주류 중에, 그지? 얼그레이 하이볼하고 진빔 하이볼, 그지? 그리고 된지 여기 포함이고, 지금 야채는 2인 한 세트로 기본이니까 추가하면 저기 셀프 박아서 더 이제 가져와서 먹으라고 하셨고. 설명 한번 해드릴게요. 네. 앞쪽에 보이시는 큰 뼈 따라서 가위로 한번 쭉 잘라주시고요. 네. 드시기 좋은 사이즈로 한 번 더 잘라서 네. 드시면 되겠습니다. 네. 감사합니다. 오, 진짜 항아리 여우네, 제가. 항아리에다가 숯불을 넣고 어떻게 얘들을, 훈제를? 훈제처럼. 와, 맛있겠다. 이거 그냥 들고 뜯으면 완전 생야생인데? 뜯을까요? 네. 영희 씨 한번 뜯어보실까요? 뜯을까요? 이게 하나에 그래서 장갑. 자, 우리 갈비 한번 뜯어보시겠습니다. 항아리. 와. 먹어볼게요. 네, 외딴섬에 있다고 생각하고 야생 돼지, 멧돼지를 잡고, 오 마이 갓. 먹습니다. 역시 고기를 살짝 흔들어 주시면 전체적으로 지어져. 제대로 하시는데요. 역시 우리 회장님. 최고요. 자, 맛이 어때요, 사장님? 회장님 맛 어때요? 맛있어요. 조끼가 상당히 잘 어울리시네요. 핑크빛 조끼. 역시 바비 같은 컬러 초이스입니다. 좋아요. 오케이, 많이 드세요. 네. 많이 먹을게요. 네. 어느새 이건 뭐예요? 이거 뭐 새우하고 소세지도 왔죠? 오. 네, 손으로 뜯어준다. 자, 이제 제가 먹방을 한번 해보겠습니다. 야, 두 개나 잡았어. 욕심도 많아. 고기한테. 욕심쟁이. 이거 너무 그렇고요. 먹어보겠습니다. 와우. 어디를 뜯어야 되지? 잘 뜯어보고. 여기? 이 소스에 찍어 먹어. 소스. 욕심도 많아. 꼬미. 이게 저지 한 거야. 부드럽냐? 부드럽죠? 숯불의 향도 나고, 촉촉하네. 근데 안이 잘 익었어. 이렇게 두꺼운데도. 그러니까, 얘를 항아리에서 그냥 숯불로, 오랫동안 구운 거잖아. 너무 맛있는데? 얘들 쌈 싸서 먹으면 되겠다, 그치? 미나리하고. 미나리랑 한 번 더 먹어볼까? 야채랑 같이 먹으면 맛있겠다. 야채랑 같이? 네. 오, 잘 뜯는다, 잘 뜯는다. 잘 뜯긴다. 잘 씹어 먹어요. 오늘도 맛있게 배부르게 합시다. 이게 4인분의 양이 많네, 그치? 생각하는 뭔가 해물 맛이 나. 그러니까. 육즙이 쫙쫙쫙쫙쫙. 와. 이걸 한 잔 마시고 싶어. 마셔라, 찌끄리. 같이 마셔. 그리고 저 갈비 우리 또 뜯어야지. 무인도 외딴섬에 있는 우리 로맨스 크루스가 되는 거지. 자, 새우 짠짠. 좀 새우하고 미나리 같이 먹으면 완전 맛있어. 부드러워. 와, 맛있네. 미나리가? 미나리 반, 고기 반. 와우. 자, 우리 산소 같은 여자
영희 회장님, 영희 회장님, 영희 아니고 영희 회장님. 네. 와, 오늘 이렇게 좋은데 섭외해 주셔서 너무 감사해요. 네. 진짜 고생 많으세요. 미나리도 리필 되나요? 아, 좋아요? 이게 나는 끝내준다, 미나리. 찰떡궁합이네, 그냥. 하여튼 이 항아리 바베큐는 하루에 300개 한정이기 때문에 미리 인터넷으로 했어요. 네, 맛있습니다. 이게 살짝 기름기 있는 게 훨씬 맛있네. 시간이 많이 걸리니까 이거. 그러니까 120분 동안이나 훈제를 하니까 네. 갑자기 와서는 못 먹을 수도 있네. 다른 거 먹어야 미리 돼. 예약을 해야 되겠네. 맛있어. 육즙도 살아있고 되게 담백해. 느끼하지도 않고. 그래서 참숯을 안에 넣어가지고 항아리에서 이제 2시간들이 삼겹살들이 이제 익히고 있는 거예요. 와, 이 온도가 몇 도야? 150도? 마시멜로 씻고 먹기다. 돈 주고 사 먹어요. 맛있어요. 바베큐, 항아리 바베큐 이름도 뭐네요. 하여튼 여기 직접 이렇게 다 항아리 바베큐. 그러니까 이게 항아리가 정해져 있어, 그지? 항아리 번호가. 분들이 이렇게 예약을 넣어야 돼. 예약을 넣고 해야 이게 딱 2시간이나 걸리는 거잖아. 온도 다 이렇게 온도계 다 달려 있고. 그리고 먹고 나서 밖에 나와서 이렇게 불멍존에서 불 쬐면서 우리만의 음악을 듣고 여기서 약간 뭔가 분위기를 좀 즐겨도 좋을 것 같은데, 그치? 자, 매실 받으러 가자. 아, 오늘 가평, 양평, 친구들하고 딸기도 따고, 또 우리 점심 때 연잎 정식도 먹고, 그리고 저녁에는 또 맛있는 항아리 바베큐도 먹고, 후식으로, 사장님이 또, 마시멜로 주셔가지고, 우리 여기 불멍존에서, 이렇게 구워서 먹읍시다. 자, 치얼스. 치얼스. 자, 구워봅시다. 태우면 안 돼. 아까 불났어. 이렇게 해서 친구들이랑 나눠 먹고, 가족들이랑 고기도 먹고, 맛있는, 또 타면 안 돼. 또 타면 안 돼. 그리고 또 리뷰를 하니까 또 이런 매실청도 주셨어. 리뷰, 네이버, 리뷰 쓰고 하니까, 아까 거기도 그지? 우리 그 카페에서도, 그림 카페에서도 리뷰하니까 이 또 물통 우리 또 받아가지고 오늘 아주 뿌듯하네, 뭔가가. 가족들이랑, 친구들이랑, 연인이랑 오셔가지고 맛있는 거 드시고 행복한 시간 보내세요. 안녕. 완전 잘하는데, 영희.